오케이. 뭐 아무것도 없어? 자, 기타 구문 before you read B입니다. 일단 빈칸 채워보겠습니다. 가볼까요? Tomorrow is Saint Patrick's Day. Mr. Green's family wants to celebrate. C-E-L-E-B-R-A-T-E 하면 되겠죠. Celebrate. Green's, Mr. Green, 어떤 등장인물이 나왔습니다. 그 다음에 시간적 배경이 나오고 있고요. Tomorrow is Saint Patrick's Day. 그 다음 등장인물, Mr. Green's family wants to celebrate. 등장인물이 나왔고, 그 다음에 뭘 하려고 하는지 나옵니다. 계속해서 divide their day into two. Divide 스펠링은 V-I-D-E죠. 누가 divide their day into two. 오케이. 그래서 어떤 계획을 얘기하고 있네요. 그래서 they are going to follow a big parade in the morning. 우리 본문에도 나왔던 parade가 또 나오고요. 계속해서 in the afternoon they will invite their families over and have a party. 그렇죠. They will invite their friends over and have a party. 알겠습니다. 오케이. 그래서 일단 여기서 내용 파악해 보면, 미스터 그린 씨는 국적이 뭡니까? 아니, 국적이 아니고 뭐 어느 민족이라고 할 수 있습니까? 아이는 아이리시 피플이죠. 그니까 이름도 뭐 이상하게 그린이네요. 오케이. 그 다음에 내일 오늘은 며칠입니까? 3월 17일. 네, 3월 16일. 3월 16일이죠. March is the 16th이죠. 3월 16일이고, Tomorrow is St. Patrick's Day. 오늘은 3월 16일. Mr. Green's family then celebrate what? Wants to celebrate what? Saint Patrick's Day. 그쵸, 축하하고 싶어하죠. 그래서 일단 계획은 하루를 둘로 나눈다는 얘기죠. They will divide their day into two. 그 다음에 둘로 나눴으니까 오전 계획과 오후 계획이 나뉠 거고, 오전 계획은 they are going to follow a big parade. 퍼레이드를 따라다닐 거고, 그 다음에 in the afternoon 오후 계획은 they will invite their families over. 뭐 invite a over 하면 자기 집으로 놀러 오라라고, over가 이렇게 건너오는 느낌이죠. 자기 집으로 건너와서 놀자고, have a party, 친구들 초대해서 파티할 계획이다 라고 얘기했습니다. 뭐 특별히 어려운 건 없고요. 오케이. 이거 궁금한 건 뭐가 있는지 살펴보겠습니다. 오케이. 그래서 첫 번째, what date is it? What date is it? 뭐 is it date 뭐야? What date is it? 이란 이건 빼야 되고, what date is it? 이란 질문에 대한 대답해 주면 되겠고요. 왜 하필 이름이 Mr. Green일까? 그 다음에 their day죠. their day죠. their day는 다른 말로 뭐다라는 거. 아 그게 아니네요. 여기 보면 they will divide their day into two죠. they will divide their day into two를 their day를 주어로 바꿔보자는 얘기죠. 그렇죠? 바꿀 수 있죠? 그렇죠? 됐습니까? their day를 주어로 바뀌면 They will divide their day into two 해서 their day를 주어로 바꾸면 이 문장이 어떻게 구성될 거야. 그다음에 뭐 오전 계획은 뭐할 계획이래요? They're going to follow a big parade. 그렇죠. 그 다음에 day는 뭐 대신 왔는지 뭐라는 얘기고, 그 다음에 그린 씨의 옷차림은 어떻게 하고 갔을까라는 질문에 대한 대답할 수 있죠? 오케이. 그 다음에 뭐 전체적으로 묻고 답하기 해볼고요. 그 다음에 오후 계획은 They will invite their friends over and have a party. 됐습니까? 오케이. 그래서 들어가서 Tomorrow is St. Patrick's Day. 자, what date is it? 뭐 묻는 표현이야? 날짜. 그렇죠. 날짜 묻는 표현이죠. 날짜. 됐습니까? 그럼 뭐라고 대답하면 될까? It's March 16th. 하면 되겠죠. 됐습니까? 3월 16일이죠. 그 다음에 왜 하필이 Mr. Green이다? 그렇죠. Irish people이니까. 됐습니까? 그걸 상징하는 거죠. 실제 뭐 이름이 그린일 일은 없는데. 됐습니까? 그 다음에 They will divide. 누가 뭐 한다? 그들이 나눌 것이다. 무엇을? Their day를. 어떻게? Into two. 됐습니까? 얘는 주어라 그러죠? 그 다음에 이 부분이 동사 부분이고요. 그 다음에 얘를 보고 뭐라 그래요?
목적어라 그러고 그 다음에 얘는 어떤 질문에 대한 대답? 어떻게? 라는 질문에 대한 대답이죠. 됐습니까? 그럼 their day를 주어로 바꾸면 their day 그렇죠. will be divided. 그들의 날이 뭐 될 것이다? 나누어질 것이다. 그 다음에 어떤 into two가 오면 되겠죠. 어떻게? into two, 둘로. 그 다음에 뭐? by them, 그들에 의해서. 그니까? 그래서 이거 왜 해봤어요, 우리가? 그래서 수동태인데 뭐 있어? 조동사 있는 수동태 다 할 줄 알다는 거 확인했죠. 그들의 난, 그들의 하루가 쪼개질 것입니다. Their day will be divided. 다 할 수 있죠? 그렇죠? 그러니까 방법은 will 쓰니까 미래시가 will을 쓰는 거고요. divide가 나누다는 내가 필요하다, 내가 필요한 건 뭐? 나누다야, 나누어지니야. 나누어지니죠. 일을 안 썼죠. 이 안 썼는지 뭐 안 썼는지 다 알죠. 선생님이 바빠서 안 썼구나, 알죠. 나누어지니고요. 그 다음에 이 앞에다가 be를 쓰면 나누어진다. will be divided. 나누어지게 될 것이다. 이 말이죠. 그 다음에 어떻게, 누구에 의해? 라는 각각 질문에 대한 대답을 집어 던지면 되겠고요. 오케이. 데이는 당연히 Mr. Green's family 였고요. 옷차림은 무슨 소리일까? They are wearing green. 아, 미래니까. They are going to wear green 이네요. They are going to wear green. 됐습니까? 오케이. 그 다음에 계속해서 묻고 답하기네요. 그래서 follow a big parade. 이 대답 듣고 싶으면 follow a big parade. 그럼 뭐라고 물을래? 우리말로 하면 빅 프라이드를 따라다닌다 라는 말을 대답을 듣고 싶어. What are they going to do? 하면 되겠죠. What are they going to do? 그들은 무엇을 할 계획이니? What are they going to do in the morning? 그렇습니까? What are they going to do in the morning? They are going to follow a big parade. 그렇습니까? 오케이. 그 다음에 their day 라는 대답 듣고 싶어. 뭐라고 부를래? What will they divide into? 저, 무엇을 둘로 나눌 거니? 라는 거고요. into two는 뭐에 대한 대답? 아까도 봤지만 how will they divide their day? 그렇습니까? 어떻게 나눌 거니? into two, 둘로 나눌 거다. 그렇습니까? 오케이. 그 다음에 오후에는 they will invite their family over. 뭐, invite a over 하면 집으로 초대하다라는 뜻이라고 했습니다. and they will 이 생각했죠. and하고 have 사이에 they will have a party. 됐습니다. 아 참, 아, 이 표현에서 have에 대해서 물어볼 필요였네. have a party가 뭔 뜻이에요? 파티하다 이 말이죠. 파티 열다. 그럼 파티 열다라는 표현에서 have 대신 쓸 수 있는 게 뭐죠? 응? Prepare a party? 그건 준비하는 거고. 그렇죠. 아, 네. Hold a party. 그 다음에 또 뭐? Throw a party. 이렇게 하죠. 파티를 열다. Have a party, hold a party, throw a party. 이건 뭐 통째로 많이 쓰이는 표현으로서 알아두란 말이죠. 됐나요? 그 다음에 이번에 Focus on Language B 로 가보도록 하겠습니다. 뭐 홍콩에 대한 얘기 나오는 거예요? 가겠습니다. Focus on Language B 가볼까요? Hong Kong was once part of the UK. In 1997 it waved goodbye, 아 이거 goodbye 여기 써야지 붙여서 goodbye to the UK. good 하고 bye 사이에 대시 쓰고요. it waved goodbye to the UK. 그래서 and is now part of China. so you will hear English as well as Chinese on the streets of Hong Kong. if you learn the history of Hong Kong, 그렇죠. you will get to know the city little by little.
오케이. 그래서 focus on language B는 딱 봐도 뭐 그렇죠. 수거를 익히자는 얘기죠. 그래서 일단 Hong Kong was once part of. once가 왜 들어갔냐? once가 무슨 뜻이냐? once 어떻게 해석할 거냐? 뭐 이런 뜻도 있구나 이런 거 알아두시면 되고. Hong Kong was once part of the UK in 1997. It waved goodbye to UK. 그러니까 그래서 1997년도에 홍콩은 누구로부터? 영국으로부터 독립을 했단 말이죠. 속국이었는데. 그렇습니까? 그러니까 1997년 이전에는 Northern Ireland 같았단 말이야. Republic of Ireland 같았단 말이야. 그렇죠. Northern Ireland 같았단 말이죠. 근데 이후에는 뭐가 됐다? Republic은 아니고요. 어디로 되돌아간 거야? 차이나의 일부로 바뀐 거죠. 그렇습니까? 독립을 한 건 아니죠. 홍콩이. 그렇습니까? 차이나의 일부가 된 거죠. 그러니까 UK의 일부였다가 part of the UK였다가 part of the part of China가 된 거죠. 여기 나오잖아요. And is now part of China. 그래서 독립을 한 것도 아니다. 아니다. 그렇습니까? 원래 그러니까 그러니까 쉽게 얘기하면 뭐 독도가 우리나라 땅인데 일본이 뺏어갔다가 독도가 다시 우리나라로 되돌아오는가 같이 그렇습니까? 그렇게 됐다는 얘기입니다. 홍콩이 독립을 한 건 아니고요. 그렇습니까? 다시 우리나라로 되돌아왔다 이 말이죠. 원래 있던 나라, 속해 있던 나라 되돌아왔단 말이고. 그 다음에 원인과 결과죠. So, 그래서 한때 뭐였다가 뭐가 된 게 한때 영국의 저 일부분 식민지였던 것이 뭐가 돼서 원인이 되어서 그 결과적으로 여러분들이 뭘 할 수가 있대요? 영어를 들을 수가 있는 거죠. 그렇죠? 그 다음에 영어를 들을 수 있는데 원래는 이 사람들이 옛날부터 어느 나라 사람들이었어? 원래는 중국 사람이었죠. 원래 중국 사람이었죠. 우리나라 사람들 중에 뭐 혹시 뭐 여러분들 집에 할아버지 할머니들 중에 일본어 잘하시는 분들 없어요? 없습니까? 안 계십니까? 그 나이 일본어 잘하시려고 그러면 한 연세가 한 7, 80 이상이 되셔야 되겠네. 네, 우리 집에 있었는데. 그렇습니다. 보면은 할머니들 중에 할아버지 중에 일본어 잘하시는 분들 있습니다. 그럼 왜 일본어를 잘하시죠? 그렇죠. 일본이 식민지 때 그때 식민지 교육을 받아서 그렇죠. 그러니까 지금 그와 같은 상황이 홍콩에 일어났단 말이죠. 원래는 한국어를 해야 되는데 이 사람들 입장에서 모국어가 그러니까 식민지 되기 전에 모국어가 뭐야? 차이니즈죠. 근데 영국 애들이 와서 억지로 뭐 배워라? 영어를 배워라. 그래서 you can hear English as well as Chinese. 그러니까 이 사람이 원래 중국 사람이니까 중국어를 할 수 있는 건 놀라운 거야? 당연한 거야? 당연한 거 뭐까지도 들을 수 있다? 영어까지도 들을 수 있단 말이죠. 그렇습니까? On the streets of Hong Kong, 홍콩의 길거리에서 If you learn the history of Hong Kong, 만약 여러분들이 홍콩의 히스토리를 뭐 하게 된다면 배우게 된다면 자, 이 get to do 얘기했죠? get to do get 뒤에 어떤 시라는 건 선생님이 수업 시간에 얘기한 적이 있습니다. get 뒤에 어떤 get angry 하면 뭔 뜻이야? get angry 점점 화가 나다 이런 뜻이 알죠? 그러면 get 뒤에 to do가 오면 점점 알게 된다 이 말이죠. 서서히 알게 된다. You will get to know. 넌 점점 더 알아가게 될 것이다. 무엇 더 city 뭐 대신 왔겠어요? 홍콩 대신 왔겠죠. 어떻게 알게 될 거다? little by little. 됐습니까? 작별 인사하다. You will go by to. 됐습니까? 그 다음에 또 A 말이야. A, B는 당연하고 A as well as B. 그니까 뭐로 바꿔 쓸 수 있는 거 알죠? 그니까 그 다음에 서서히 알아가게 되다 get to know 조금씩 조금씩 little by little 그니까 오케이. 너는 뭐야 시험 기간에 톡은 카톡은 아예 안 봐? 어 아니 그러니까 그건 아는데 어. 톡 아예 안 봐? 뭐지? 톡으로 뭐 공지사항 얘기해도 되지? 오케이. 시험 범위는 알고 있지? 어디까지래? 아, 유닛 3? 전부 다? 그러면 어, 알고 있네, 쟤도. 누가? 왜 니들은 몰라? 내가 생각 안 해. 알아주더라. 오케이. 그래서 일단 궁금한 것들 살펴보도록 하겠습니다.
자, 조금 난이도가 있는 글 읽기입니다. 이 글은 아, 밖에 봤던 뭐 미스터 그린씨 얘기하고는 비교가 안되게 좀 난이도가 다르죠. 그래서 홍콩 was once part of the UK 라는 문장. 그래서 여기 보면 it 이란 말이 나오는데 it 뭐 대신 왔니, 그 다음에 정보 묻고, 정보가 좀 많이 있습니다. 그렇습니까? 뭐 when에 대한 대답이라든지 또는 뭐 누가 누구의 속국이었는데 어떻게 되었다라든지 이런 것들, 그 다음에 합병된지, 이거 합치는 것도 유로 시작하면 하죠. 그래서 합병된 지 얼마나 되었는지, 올해 몇 년이니까? 2018이니까, 그렇습니까? 그러니까 중국과 합병된 지죠. 영국과 합병된 지, 영국이랑은 헤어졌으니까, 중국과 합병된 지 얼마나 오래되었니? 라고 묻고, 답할 줄 알면 되겠죠? 오케이. 그 다음 부분에는, 뭐, you will hear English as well as Chinese on the street of Hong Kong에서는 영어를 들을 수 있다는 걸 강조하는 건지 중국어를 들을 수 있다는 점을 강조하는 건지, 그 다음에 English as well as Chinese를 다른 방법으로 표현할 수 있는 방법 알죠? 그렇죠? 그 다음에 홍콩에서 사용되는 저 언어는 몇 가지인지 영어로 묻고 답할 수 있으면 되겠죠. 됐습니까? 됐습니까? 몇 가지 언어가 뭐 홍콩에서 사용되니 한 뭐 이렇게 묻든지, 아니면 몇 가지 언어를 너는 들을 수 있을 것이니 내가 들을 수 있을까요? 그렇게 묻으면 되잖아요. 그쵸? 오케이. 그 다음에 If you learn the history of Hong Kong you will get to know the city little by little. 뭐 다른 부분에도 수고가 나오긴 했습니다. 뭐 wave goodbye to 라든지 뭐 이런 게 있는데, 여기서 일단 보이는 건 get to know가 보이고, 그 다음에 little by little, little by little 같은 말 가르쳐줬죠? 그렇죠. little by little의 뜻은 뭔데? 조금씩 서서히, 뭐 G로 시작하는 것도 있고 B로 시작하는 세 단어도 있고, 그렇죠? 다 알고 있죠? 오케이. 그 다음에 get to do에 대한 얘기. The city는 모임으로, 그러므로 무엇 무엇은 뭐다, 그 위에 뭐뭐뭐뭐 이런 것들이 궁금하대요. 자, 그러면 첫 문장이 조금 뻑뻑지근한데요. 오케이. 홍콩. 그래서 이는 당연히 홍콩이죠. 홍콩, wave goodbye to the UK. 됐습니다. 그 다음에, 일단 합병된 지 얼마나 됐는지 물어봅시다. 그러면 일단 이거를 묻고 싶으면, 우리말로 써보면 되겠죠? 뭐라고 물어볼래요? 누구는? 홍콩은 누구랑 뭐 한지? 중국의 일부가 된지 얼마나 되었나요? 이렇게 물으면 되겠죠? 그렇죠? 홍콩은 중국의 일부가 된지 얼마나 되었나요? 그럼 이걸 이제 영어로 바꿔 다 바뀌었습니까? 자, 그러면 이게 어려우면 그것은 중국과 홍콩은 중국의 일부가 된지 얼마나 되었나요?라면 홍콩은 중국의 일부가 되었다라는 걸 말로 평소문으로 먼저 얘기하면 되겠죠? 홍콩은 중국의 일부가 되었습니다. 예. 그렇죠. 이게 무슨 시제를 유도하고 있는 거야, 내가 지금? 아니죠. 언제부터 언제까지 일부야? 과거부터 지금까지 일부죠. 그러면 그것은 과거부터 지금까지 일부입니다. It has been 뭐의 일부? It has been 그렇죠. Part of China. 그 다음에 얼마나 오랫동안 얘를 뭐로 바꾸는지, 그렇죠. Since 1997 아니면 2018 빼기 1997 하면 뭐니까 21인가? 그렇죠. 그러면 뭐 21년 동안 이렇게 해도 되겠죠. For 21 year. 대충 계산해서 맞는지 모르겠어. 바쁘니까. 그럼 내가 지금 이 대답을 들으란 말이야. Since 1997이나 아니면 for 21 years. 그럼 뭘 만들어서 한번 집어던질래? 그렇죠. 이제 물을 준비 다 됐네. 그렇죠? 그럼 뭐라고 그러는데? How long has it been part of China? 이렇게 물으면 되겠죠. 그렇습니다. How long has Hong Kong been part of China? It has been part of China since 1997. 또는 It has been part of China for 21 years. 21년 동안 또는 1997년 이후로 중국의 일부가 되었습니다. 그래서 뭐 완전히 합병된 건 아니고 뭐 홍콩 자치지구 이러면서 서서히 합병시키고 있죠. 오케이. 그런 것들 살펴보았습니다. 오케이. 그 다음에 그래서 당연히 어느 언어를 들을 수 있다는 사실을 강조하고 있다.
그렇죠. 어떻게 읽어야 되니까 이 부분? English as well as Chinese 이렇게 되니까 너는 영어를 들을 수 있을 거야. 뭐는 당연하고 중국어는 당연하고 그렇습니다. 오케이. 그래서 English as well as Chinese는 다른 표현이 뭐다? Not only Chinese but also English. Not only Chinese, not 안 써도 되죠? Not only Chinese, but also English. 됐습니까? 그 다음에 but also에서는 but만 쓰고 also를 생략할 수도 있다 했습니다. Not only Chinese, but English. 근데 not only Chinese 여러분들이 착각하기 쉬운 게 뭐냐면 not only A, but also 생략하고 but B 하고 not A, but B는 전혀 뜻이 다르죠. Not A, but B는 뭔 뜻이야? 그래서 A는 아니고 B 말이죠. 그러니까 얘는 B만 얘기하는 거죠. 근데 not only A, but B는 뭐야? 둘 다를 얘기하는 거고 그 다음에 뭐를 더 강조하는 거다? B가 그 대화 내용에 속한다는 거. 그러니까 only 하나 들어가고 빠졌을 뿐인데 뜻이 달라집니다. I love not you, but her. 이건 뭔 뜻이야? I love not you, but her. 난 누구를 사랑한다고 얘기한 거야? Not only not you, but her. 너 말고 그녀를 사랑해 이 말이죠. 하지만 I love not only you but B 하면 뭔 뜻이야? 너랑 그녀를 모두 사랑하는데 그 중에 누구를 사랑한다는 건 강조해서 얘기하고 있어? 그렇죠. 뒤에 온 사람을 강조해서 얘기하는 거죠. 알겠습니까? 그러니까 지금 이제 중3이 되니까 서서히 아주 약간 어떤 단어가 들어가서 뜻이 확 바뀌는 것들이라든지 약간의 의미 차이라든지 이런 것들 여러분이 이제 캐치해야지 정확하게 독해가 되는 겁니다. 오케이. 다른 표현 방법 같고요. 그래서 홍콩에 사용되는 그러면 뭐 일단 How many languages죠? 몇 개 언어야? Two languages가 되는 거죠. 그럼 몇 개의 언어를 How many languages 제가 들을까요? Will I hear? How many languages will I hear? 하든지 또는 얼마나 많은 언어가 사용되니 할게 이제 얼마나 많은 언어가 사용되니 됐습니까? 그럼 얼마나 많은 언어가 사용되니 How many languages are spoken 하면 되겠죠. They are How many languages are spoken 몇 개 국어가 사용됩니까? 수동태로 한 겁니다. 방금 몇 개 국어가 사용됩니까? How many languages are spoken in Hong Kong 됐습니까? 그래서 거기에 대한 대답 Two languages English and Chinese are spoken in Hong Kong 됐습니까? 그 다음에 계속해서 암기의 야수고는 뭐 okay. Little by little 뭐 gradually 알죠? Bit by bit 알죠? Slowly 알죠? Okay. Get to know는 서서히 알게 되다. The city는 뭐다? The city는 뭐니까? 아, 갑자기 아일랜드 없네. 홍콩. 그러므로 누구는 홍콩은 아닌 것 같아. 나도 기억이 안 나고 있었는지. 그래서 홍콩은 맞네요. 그래서 홍콩은 뭐다? 뭐지? 뭐란 얘기지? 아, 도시국가다. 홍콩은 도시국가다. 그 외에 여러분들이 전 세계 지리에서 도시국가 알고 있는 거 뭐 있나요? 오, 그렇죠. 바티칸 시티 같은 거 있죠. 그렇습니까? 바티칸은 전 세계에서 가장 작은 국가이기도 하죠? 네, 상식으로 알아주시고요. 바티칸의 대장은 누구예요? 그렇죠. 그렇습니까? 이런 것도 이제 알아야 돼요. 그렇습니까? 왜? 여러분들 이제 고등학교 가서 올라가서 읽기 할 때는 이런 내용들을 읽고, 그러니까 앞부분, 첫 문장 몇 개 읽고, 아, 이 뒤에 뭔 얘기 나올 것 같아. 이런 게 돼야 돼요. 됐습니까? 뭐, 딱 봤더니, 제 바티칸 시티 쭉 나와. 그럼 바티칸 시티에 대해서 내가 백그라운드 지식이 있는 사람들은 뭐, 교황 얘기 나올 것 같고, 그 다음에 뭐, 종교 얘기 나올 것 같고, 그 다음에 뭐, 이 도시가 규모에 대한 얘기, 뭐, smallest city, 뭐, country, 뭐, 이런 얘기 나올 수도 있겠죠. 이게 그 뒤에 백그라운드 지식이 있는 거하고 없는 거하고는, 이 글을 읽는 속도가 다르고, 이해하는 것도 다르고, 오해도 하기 쉽죠. 백그라운드 지식이 없으면. 다른 잘못된, 뭐라고 써놨는데, 추측, 그리고 모르는 단어가 나왔을 때, 결정적으로 차이 나는 거는, 모르는 단어가 나왔을 때 추측할 수 있는 능력이 달라지는 겁니다. 됐습니까? 그니까, 너무 게임만 하지 마시고요. 좀 그런 것도 좀 읽어보세요. 세계 지리에 대한 것도.
좀뭐 어려운 글자만 있는 책 읽기 싫으면 집에 구석탱이에 어릴 때 봤던 Y책 같은 거라도 보세요. 만화 보고 공부하는 거 강력 추천합니다. 됐습니까? 오케이. 그 다음에 그래서 제가 또이 나이가 될 때까지 제일 감명 깊게 읽었던 책이 만화책이에요. 그것도 학습 만화였는데 되게 재밌었어요. 아직도 기억나네요. 오케이, Writing Workshop A입니다. Do you know about South Africa? 또 뭐, 본문에는 뭐 아일랜드 나오고, 그 다음에 여기 방금 홍콩도 봤고 막 이러더니 뭐 South Africa까지 작정을 했군요, 유닛 2가. 오케이, 일단 뭐 빈칸 몇개안 되고 채워보겠습니다. 일단 제목은 Do you know about South Africa? 그렇죠. 우리가 South Africa는 우리가 그동안 이 책을 공부하면서 여러분 부산 동아고 교과서인데 뭐 South Africa는 몇번 나온 적이 있죠. 그렇죠? 뭐 예를 들어서 International Science Camp 할때 이름이 Matt였던 친구가 comes in 하죠. To watch TV with his friends. 그래서 Let's watch it telly 막 이렇게 그렇죠. 그니까 그다음에 뭐 Is there any other 뭐 interesting question 뭐또 특이한 거 있냐 그랬더니 로봇이 뭘 의미한다? Traffic sign. 그렇죠? 그렇죠? 저 남아프리카에서는 뭐 교통 신호등을 보고 뭐라 그런다? 로봇이라 그러고 TV는 캘리라 그런다. 그런 얘기 나왔어요. 기억나죠? 오케이. 그 사우스 아프리카에 대해서 다시 한번 더 나옵니다. 그래서 글의 종류는 그렇죠. 어떤 인트로덕션이죠. 소개글이죠. 인트로덕션. 뭐라고 소개합니다. 그래서 뭐래요? Hi. My name is Lucas. I'd like to introduce my country, South Africa. It isn't hard to find my country on a world map. 잠깐만요. 계속해서 It is in the south of Africa. 뻔한 얘기죠. 이름이 그런데. 됐습니까? 뭐 의외로 이름이 사우스 아프리카인데 뭐 노스 오브 아프리카에 있으면 재밌겠다. 계속해서 더 캐피털이죠 이거. 그래서 더 캐피털 of my country is 프리토리아. 근데 사실 이것도 정확한 정보가 아니에요. 내가 뭐 찾아봤는데 그 남아프리카 수도는 총 3개더라고요. 요즘 특이하게. 그리고 그 수도를 어떻게 했냐면은 뭐 입법 수도, 행정 수도, 사법 수도 이렇게 나눠놨어요. 어쨌든 프리토리아가 이 캐피털 시티고요. The capital of my country is Pretoria. 일단 정보 머릿속에 넣고 있죠. 지금까지 잠깐 멈춰서 어떤 정보를 내가 사우스 아프리카에 대해서 알게 됐는지 정리해 보면 이글쓴 사람 이름이 뭔데? 루카스인데 루카스가 이 글을 쓴 이유는 뭐다? Introduce my country, South Africa. His country 하려고. 맞아요. 뭐, 짜파면 되는 겁니까? 됐습니까? 그 다음에, 어떻지 않다 찾기가 어렵지가 않대죠. 그렇죠? 어디 있기 때문에? 아프리카 남쪽에 있기 때문에. 그렇죠. 아프리카 대륙만 알고 있으면, 이름이 사우스 아프리카네. 그러면 아프리카 대륙이 어디 있는지만 아는 사람은 아프리카 찾은 다음에 어디 보겠어? 밑으로 쳐다보겠죠. 됐습니까? 그 다음에 이제 또 수도에 대한 정보입니다. The capital of my country is Pretoria. 자, 그 다음 또 여기까지 정보 정리했고요. 그러니까 소개한다 했으니까 소개글에서 이런 소개글에서 우리 문제 출제 많이 되는 건이 글을 읽고 여러분들 여기 있는 정보를 얼마나 정확하게 이해를 했는가 물어보는 문제가 제일 많이 출제 되겠죠. 그러니까 뭐 가장 뭐 이런 글을 보여주고 출제빈도 높은 것은 윗글의 내용과 일치하는 것은 일치하지 않는 것은 이런 겁니다. 의외로 많이 틀리더라고요. 그런 문제 나오면 늘 어떻게 하라고? 이거 어딨니 꼭꼭 따져보라고 했어. 됐습니까? 그리고 해석을 정확하게 하시고요. 그래서 many African languages are used? used 해도 되지만 그거 말고 spoken 해도 되겠죠. 뭔지 모르겠습니다. 아직 내가 본문 안 봐서. 뭐, 둘다 되겠습니다. 이거 좀 이따 정확한 거죠. Many African languages are spoken or used in my country, but Africans and English are also used. 보니까 used겠네요, 여기. spoken 쓰면 될걸 used 썼네요. 자, 방금 어떤 정보 던져줬습니까? Language. 일단 수도는 아까 정리했고, 그 다음엔 사용되는 language죠. 그쵸? 우리나라처럼 그런 식입니까? 아니죠. 우리는 그러니까 이런 거 보고 공용어라 하죠. 국가 공용어. 그렇죠. 우리나라 국가 공용어는 한글이죠, 당연히. 그렇죠? 됐습니까? 여기는 뭔가 다르죠. 비교할 줄 알아야 되겠죠. 우리나라와 사우스 아프리카를 비교할 줄 알아야 됩니다.
그래서 그 다음 부분 갑니다. 이제 좀 다른 거 나오네요. 글의 분위기가 딴거 나오고 있죠. 어떤 정보를 줬다, 어떤 정보를 줬다. 그다음에 내가 머릿속에 돈을 넣어라 했죠. 그래서 we have several national holidays 해야 되는 이유 알죠? We have several national holidays. We have several. 지금부터 뭐에게 다음 이디에 이제 여기에 뭔가 이런 문제도 있습니다. We have several national holidays 문장을 빼놓고 얘 어디 들어가면 좋겠니? 이런 문제도 본적 있죠. 그러니까 지금부터 national holidays 나올 거라 했으니까 그 다음에 holiday를 설명하기 전에 집어넣어야 되겠죠. 그래서 계속 읽는다 뭐래요? One of them is Freedom Day. 맞습니다. One of them is Freedom Day. It is 수동태네요, 그쵸? Celebrated. When에 대한 대답 만들래니까 On April 27th. 맞습니다. It is celebrated on April 2. 그러니까 우리가 지금 어차피 holiday 나온 김에 본문에서 어떤 holiday가 나왔죠? 그쵸? 그 holiday와 이 holiday를 또 비교할 줄도 알아야 되겠죠. 그렇습니까? 공통점은 뭐 어느 계절이다? 그렇죠. 스프링이다. 그렇습니까? 오케이. 그 다음에 계속해서 가볼까요? One interesting about my country is that about 그렇죠. Half죠. Half of the world gold is produced here. One interesting about my country is that about half of the world's gold is produced here. 방금은 뭐 얘기한 거예요? 주요 이 사우스 아프리카의 주요 생산품이죠. 됐습니까? 그러니까 어떤 정보? 주요 생산품이죠. 됐습니까? 근데 얘가 world's gold의 half of라 했으니까 뭐 그런 것들. 그다음 계속해서 근데 이 골드 때문에 좀 비극적인 일도 많이 일어납니다. 이 골드 때문에 사우스 아프리카 골드가 이거 주산지라 그러죠. 주산지라서 뭐 얼마나 비극적인 일이 일어납니다. 오케이, 그다음에 뭐 그거겠네요. 그렇죠? If you'd like to know more about my country, visit the website at http:// www.gov.ga죠. gov는 일단 내용 파악했습니다. 중간중간 파악했는데요. 일단 보면 전체적으로 다시 하면 제목이 뭐니까 Do you know about South Africa니까 벌써 뭐할것 같다. South Africa를 우리한테 뭐할것 같다. Introduce 해줄 것 같고 헤드의 이름은 루카스고요. 루카스 Where is Lucas from? 이란 질문에 대한 대답 할수 있죠. 그래서 He is from South Africa. Where is South Africa? 영어로 하면 It is in the south of Africa. 그렇습니까? Is it hard to find South Africa? No, it isn't hard. 맞습니까? It's easy to find. Why? Because if you can find the African continent, 맞습니까? African continent가 뭐예요? 아프리카 대륙. If you can find African continent, so then it will be easy to find South Africa, right? 맞습니까? 오케이, 그 다음에 캐피탈의 다양화를 보겠죠. 그래서 수도가 어디가 프리토리아다. 맞습니다. 그 다음에 한개 국어 사용되는 게 아니고 African languages가 뭐예요? African languages. 아프리카의 언어죠. 그렇죠. 그러니까 원주민들이 사용하는 언어를 얘기하는 거죠. 근데 African languages를 한 단어로 하면 뭐래요? 그렇죠. Africans가 여기 나오죠. 그러니까 이게 아프리카어란 뜻이 된단 말이에요. African language 줄여서 Africans. 그렇습니다. 오케이. 그래서 이거는 하나는 아닐 것 같아요. 이렇게 many African languages라고 했으니까 you mean what? Africans도 되다가 아프리카 말들과 원어민이 원래 쓰던 말들과 근데 원어민들 원래 쓰던 말들을 그대로 하려고 그러면 정부에서도 그렇게 하려고 그러면 통일을 하기가 힘들겠죠. 그래서 English are also used. We have several national holidays. 당연하죠, 뭐. 하나만 있으면 안 되겠죠. One of them, 그것도 또 하나. 당연히 one of them, 당수 쓰고 쓰이고, is Freedom Day다. Freedom Day가 무슨 뜻이에요?
자유의 날. 그러니까 이 말을 들어보면서 프리덤 데이가 있는 거. 우리나라에도 프리덤 데이가 있잖아. 그래서 우리나라 프리덤 데이 이름 뭐예요? 우리나라 프리덤 데이의 이름도 몰라? 그렇죠. 광복절이잖아. 됐습니까? 몰랐어요? 그래서 얘들도 마찬가지 뭐 어떤 시기를 거쳤다? 그렇죠. 식민지 시기를 거쳤단 말이죠. 제국주의 국가들한테서. 됐습니까? 네. 그러니까 지금 거기 사우스 아프리카, 아프리카에 있는, 아프리카에 있는 동네에 있는 나라인데 왜 거기 백인들이 살겠어? 거기 가면 백인들이 많거든요. 그리고 한참 얘들이 좀 옛날에 한참 분리정책 할 때는 백인들 사는 동네하고 흑인들 사는 동네하고 엄격하게 딱 구분했어. 그리고 엄청나게 차별했겠죠. 백인들은 막 멋진 뭐 별장 같은 집에 살고 흑인들은 막 뭐 빈민촌에 살고. 그러다가 누가 대통령 되면서? 뭐? 누가 대통령이 되면서? 여기 오바마. 나 아프리카 대통령 안 했대요. 미국 대통령이에요. 미은으로 시작하고. 그렇죠. 넬슨 맨델라도. 넬슨 맨델라가 최초의 사우스 아프리카의 흑인 대통령이 되었죠. 어? 그 사람이 뭐 했어요? 차별정책, separation policy를 뭐 했어? 없앴죠. throw away 해버렸죠. dispose 해버렸죠. 폐기했죠. 그렇습니다. 그렇기 때문에 지금은 다들 어울려서 잘 살고 있대. 근데 아직도 차별은 전쟁을 하면 완성이 금방 없어지진 않죠. 우리가 하도 정말 차별받습니다. 우리가 지금 뭐 옐로 멍스 왔다고 그래서. 그러니까 사람들은 그냥 못 받아요. 그런 나라들 보면 어떤 나라 있죠? 여러분들 이렇게 해야죠. 그렇죠. 그렇죠? 맞습니까? 그래서 there's several national holidays가 있는데 그 중에 하나가 Freedom Day가 있다는 거 말고 얘들도 마찬가지 뭐 했다? Independent 했단 말이죠. 독립을 했단 말이죠. 그러니까 오케이. 그러니까 뭐 나오는 나라들 몇 가지 공통점들이 있어. 지금 아일랜드도 그렇고 그렇죠? 홍콩도 그렇고 그렇죠? 여기 나오는 뭐? 사우스 아프리카도 그렇고 전부 다 제국주의 시대 때 식민지가 되었던 나라들이네요. 그니까 그 다음에 그 중에 이제 프리덤 데이가 있고 프리덤 데이 is celebrated 언제? 4월 27일입니다. 얘들은 광복절이 언제다? 4월 27일이고 우리는 광복절이 언제다? 8월 15일이다. 이건 알죠. 그 다음에 이제 one interesting thing about my country. 사우스 아프리카의 한 가지 흥미로운 사실은 절반이죠. 뭐의 절반? 세계 금의 절반이 뭐 되어진다? 생산되어진다. 그러니까 얘들이 주산지라는 거 주산 금의 주산지다. 그러니까 전 세계 금의 절반이면 엄청난 양이죠. 그러면 그 부를 누군가가 독점한다 그러면 그 사람은 엄청난 부자가 되겠고 그 부를 갖기 위한 그치 맞죠? 그 부를 갖기 위한 치열한 싸움을 벌어지겠죠. 그 다음에 이제 추가적인 정보입니다. 만약 얘들이 뭐 하고 싶다면 더 알고 싶다면 어떡하래요? 전화를 해줘, 그쵸? 저 대사관 방문하랍니까? 웹사이트 방문하면 되네. 누가? 다들 한 번씩 들어가봤죠? 그렇죠. 그럼 디테일하게 알아야 될 것들 내용 봤습니까? Do you know about South Africa만 보고 주제가 뭐겠니? 이어지는 문장을 통해 알게 될 정보가 무엇일지 아, 뭘 알게 됐어요? 그래서 우리가 이 글을 읽고 알 수 있는 것은 없는 것은 날씨, 기후 이런 거 알 수 있죠? 그렇죠? 맞습니다? 날씨, 기후 이런 거 알 수 있잖아, 그렇지? 아, 아니요. 날씨, 기후 나오는 부분은 어디 있어? 날씨, 기후 나오는 부분은 있잖아. 그렇죠, 그런 시험 문제 나오면 이거 어디니 꼭 해. 네. 맞습니다. 그 다음에 What does Luca... 아, where am I? 있어요? 그렇죠. 아주 기초적인 중요한 질문입니다. Where does Lucas come from? 얘는 얘한테 가서 주신 게 있고요. 그 다음에 얘가 뭐 하려고 그런다? 얘가 뭐 하려고 그런다? Introduce my country. 그래서 소개글이라는 사실을 알 수 있죠. 오케이. 그 다음에 여기에 뭐 is 나오고 여기도 is 나오고 그 다음에 여기도 is 나오는데 각각 is에 대한 얘기를 얘기해주고요. 그 다음에 여기다가 의미상의 부분을 넣어주시고요. 네, 여기 hard가 여러 가지 뜻이 있는데 여기 hard가 그런 뜻이니까 같은 말 뭐다 위에 hard가 무슨 뜻이 있는지
있으면 되겠죠? 그렇죠? 아주 여러 가지 뜻이 있는 게 알죠. 난 문구답하게 통해서 내용 정리하겠고요. 그 다음에 여기에 the capital of my country Pretoria many African languages are spoken in my country but Africans are and English are also used. 이 속에 있는 뭔가의 다양한 의미를 다시 한번 더 보겠죠. 그렇죠? 그 다음에 spoken, used 뭐 여기 있는 아까 전에 are used 했는데 여기 spoken이 본문에 있는 단어고요. 뭐 그렇게 하나 저렇게 하나 상관은 없고요. 그 다음에 spoken하고 used 가지고 얘는 얘 are spoken 그 다음에 are used 가지고 얘가 뭐다라는 얘기 하면 되겠죠. Africans는 뭐다. 그 다음에 이 속에 들어있는 정보 여기서 뭐 무슨 정보를 알게 됐나 이런 것들. 그 다음에 We have several national holidays. One of them is Freedom Day. It is celebrated on April 27th. Several 뒤에 뭐가 오겠니? 다 알잖아, 그치? 알겠습니까? 그 다음에 이어진 설명은 some하고 비교하겠죠? 그쵸? 그러면 이제 a few하고 a little도 더 다르게 짚어주면 되겠죠? 알겠습니까? 그 다음에 several이라는 것은 뭐보다는 많고 뭐보다는 적을 때 쓴다. 숙씨가 몇 번 얘기했죠, 그쵸? 그 다음에 여기에 them도 나오고요. one of them도 나오고요. 그 다음에 it is ever it to be them. 거기에 대한 얘기. 그 다음에 알게 된 정보가 뭐냐. 그 다음에 one interesting about my country is that about half of the world's gold is produced here. that에 대한 얘기도 괜찮아. 그 다음에 half of, one of. half of는 one of와는 달리 뒤에 복수 동사가 올 수도 있고 단수 동사가 올 수도 있다. 뭔 얘기냐? half of 뭐뭐 is 할 때도 있고 half of 뭐뭐 are 할 때도 있다고. 됐습니까? 어떨 때 half of 뭐뭐 is 뭐 어떨 때 half of 뭐뭐 are인지 얘기해 달라고요. 됐습니까? 오케이. 그 다음에 about에 대한 얘기, 뭐 뻔한 얘기, 두려운 얘기. 그 다음에 here는 뭐 대신 왔다? in South Africa. 뭐 here라고 했죠? About half of the world's gold is produced in South Africa. 공부장을 통해 남아프리카에 알게 된 점이에요. 그렇게 정리. 그 다음에 if you'd like to know more about my country, visit the website at 공부장 보니까 다른 문장 형태로 바꾸고 싶어졌죠. 그렇죠? 괜찮아. 맞죠? 어떻게 바꾸실 수 있냐. You'd like는 뭐의 줄임말이고 그 다음에 이 줄임말은 뭐랑 같은 뜻이다. My country 못 해봤고 그 다음에 GOV는 이거 GOV는 딱 보고 바로 알았죠. 뭐 줄임말이냐 이거. 그렇죠. 맞습니다. 뭐의 줄임말인가. 이렇게 모르겠습니다. 좀 긴 글이었고요. 그래서 주제는 뭐? South Africa에 대한 소개 글이죠. Introduction of South Africa. 난 뭐 이런 준비 다 됐을 거고요. 그래서 Where does Lucas from? 그렇죠. 아, 조사생이 멋있어. 진짜 이때는 됐습니다. 다음에 South Africa 출신이죠. 그 다음에 이 이슬 보고는 뭐라 그래? It isn't hard to find my country. 가주어 진주어죠. 됐습니까? 이 이슬 보고는 뭐라 그래? 그쵸, 비행기 뭡니까? 당연히 대명사는 뭐 해줬어요? 그렇죠, my country 또는 South Africa. 그래서 맞죠? South Africa is in the south of Africa. 그니까, 남아메리카는 아프리카의 남쪽에 있다. 그니까, 그래서 의미상의 주어를 넣어본다면, It isn't hard for you to find my country. 그렇습니까? 알죠? 그니까, 그 다음에 hard가 여기서 뭔 뜻이니까 힘든 어려운이니까 같은 말은 뭐? 그쵸, difficult죠. difficult 말고 어려워. 뭐가 있을까? 그런 것도 한번 생각해 보시고요. 그 다음에 여기서 알게 된 건 무슨 정보? 남아프리카의 위치 정보죠. 됐습니까? 맵에서 어디서 찾을 수 있는지. 됐습니까? 그 지리학적 정보를 영어로 뭐라 그래요? 그렇죠. geological information이 들어있는 거죠. 됐습니까? 이제 이런 말을 알아야 돼요. 됐습니까? 그러니까 지금까지는 여러분들이
이 글을 통해서 알 수 있는 것은 없는 것은 이라는 것들에 대해서 1, 2, 3, 4, 5가 한글로 써 있잖아. 그렇죠? 근데 고등학교 올라가서 그런 것들이 뭐로 써 있어? 영어로 써 있다고. 그렇습니까? 그래서 you can find geological information about South Africa. TF, T란 말이야. 그렇습니까? 이거 뭐 geological information이라고 한다. 그 다음에 the capital of my country is Pretoria. 그래서 뭐에 대한 얘기, 뭐 누가 다양한 뜻을 갖고 있는데? 캐피탈이 다양한 뜻을 갖고 있는데 여기서 뭔 뜻이고? 수도란 뜻이고, 뭐 대문자란 뜻도 있고 또 무슨 뜻도 있다고? 수도는 여기 있고 아까 얘기했고 대문자란 뜻도 있고 뭐 언어란 뜻도 있대 캐피탈이. 어? 아니요. 뭔 뜻도 있다 그랬어? 많은 사람 다 비싸다. 어? 금융? 자산이라도 자산. 이제 좀 알자. 다섯 번 좀, 네 번이구나. 미안, 다섯 번 채워야 된다. 진짜. 그렇지, 네 번이라고 보는 거지. 그렇죠? 승민이 다 아는 거니까 저도 이렇게. 요새 닭을 키워볼까 하는데, 아마 승민이 같지 않을까. 밥이. 자, 그 다음에, 스포큰 뉴스도 전부 다 언어가 스피커를 하겠다는 수동태란 말이죠. 자, 수동태. 그 다음에 아프리칸스는 뭐 대신 어떠? 그렇죠. African language. 아프리카의 언어죠. 그렇습니다. 그 첫 번째 정보. 남아프리, my country 당연히 South Africa 대신 왔으니까 the capital of South Africa 수도가 어디다. 그 다음에 다양한 뭐가 사용된다? 아프리카 토속 언어가 사용되고 모두 사용된다. 영어도 사용된다. 그렇습니다. 하나의 통일된 공용어가 있는 게 아니고 다양한 언어가 사용되고 있다. 그렇습니다. 그러니까 자기들끼리 서로 말이 안 통할 때도 있겠죠. 그렇습니다. 모든 사람이 뭐 영어를 다 배울 수 있는 기회가 있는 거 아니니까. 그러니까 이 나라에서 영어를 배우는 것이 어떤 평균층으로 올라갈 수 있는 어떤 또 사다리 같은 역할을 하기도 하겠죠. 공용어로 영어가 쓰니까. 어떤 촌에서 태어나서 그 토속 언어만 사용해서는 중앙으로 진출할 수가 없겠죠. 그 다음에 저 several 뒤에는 그렇죠. several 뒤에는 셀 수 있는 명사의 복수형 밖에 올 수 없단 말이죠. 그 이유는 several이라는 단어가 모두 포함되어서 세븐으로부터 만들었기 때문이에요. 그러니까 의미는 썸하고 비슷하지만 썸과 문법적 차이가 나죠. 썸과 any 뒤에는 셀 수 있으면 복수형, 셀 수 없는 것도 올 수 있어. some water, some books 이렇게 쓰지만 several water 된다 안 된다 안 된다 several books 밖에 안 된다는 얘기죠. 그럼 several 결국은 뜻은 몇몇의 약간의 라는 뜻이니까 셀 수 있는 거와 관계 있는 거니까 several 어떨 때 쓴다? 뭐보다 많고? some, a few. 그렇죠. a few보다 많고 뭐보다 적을 때 쓴다? 그렇죠. many보다 적을 때 쓴다. 그래서 a few, several, many의 공통점 전부 뒤에 셀 수 있는 명사의 복수형을 가질 수 있는 수량 형용사들이다. 됐습니까? 그러니까 여기에는 several national holiday z가 있죠. 진짜 치사하게 이거 s 펴놓고 만약 틀렸냐 이런 사기는 치지 않겠지만 혹시 치려고 누가 시도를 하면 웃기고 자빠졌네 하면 되겠죠. 됐습니까? 그렇다고 여기 s 붙이는 건 아닙니다. 얘는 얘를 꾸미려고 오고요. several의 꾸미를 받는 숫자 명사는 얘죠. 몇 개의 국가의 휴일이죠. 국경일. 나 one of them. one of them은 뭐 대신 왔어? them은 뭐 대신 왔어요? one of the 거기까지 붙일 필요 없고 one of the national holidays is 알죠? one of 복식으로는 당연히 자주식으로 그렇습니다. 그래서 광복절이다. freedom day. 자, 아 참 freedom이라는 어휘 안 살펴봤네. freedom이랑 같은 뜻을 갖고 있는 L로 시작하는 단어가 있는데 뭐죠? liberty죠. 그렇습니까? 그래서 자유의 여신상 영어 이름이 뭐예요? The Statue of Liberty.
됐습니까? Freedom, Liberty, 자유란 뜻이죠. Statue of Liberty. 이제 이런 것도 알아야 됩니다. 계속 얘기해. 그러니까 그러면 뭐 계속 스트레스 받으면서 뭐 아, 해야 되는데 해야 되는데 이런 거 있을 수도 있고 아니면 직접 할 수도 있고 끌려다니면서 하는 것보다 내 스스로 알아서 하는 게 좋겠죠. 그래서 이번에 알게 된 거는 남아프리카에, 사우스아프리카에 내셔널 홀리데이가 몇 가지 있는데 그중 하나는 우리처럼 광복절이 있고 날짜가 며칠이다. 4월 27일이다 라는 정보 있습니다. 오케이, 그 다음 정보입니다. 이제 골드에 대한 얘기죠. One interesting thing about my country is that. Is that 뭐 안 되세요? 뭐 안 되십니까? 뭘 가리키고 있으면 이래는 뭘 가리키고 있다? 나의 조국에 대한 한 가지 흥미로운 사실은 대략 세계 황금의 절반 정도가 여기에서 생산된다라 그니까 제가 가리키는 데가 아니고 뭐 안 되죠 이거 건 만드는 데시죠 그쵸? 그러면 여기나 이 데서 생존할 수 있을까 없을까? 어? 안 됩니까? 네. I think that he is smart. I think he is smart. 생략할 수 있잖아, 이거. 겁 만드는데 생략할 수 있죠? 그쵸? 그렇죠? 생략하면 안 되죠. 왜? 왜 얘는 되는데 왜 얘는 안 돼? 불공평하게. 그렇죠. 얘는 지금 뭐야? 동사의 목적어를 끌고 다니기 때문에 생략할 수 있지만 얘는 무슨 어야? 보어죠, 보어. 주어를 끌고 다닐 수도 있고 보어를 끌고 다닐 수도 있습니다. 자, 쉽게 얘기해서 it이 주어가 될 수 있잖아. It is good. 그러면 it 자리에 that you study hard is good 이라는 문장 만들 수 있잖아. 네가 열심히 공부하는 것도 좋은 일이야. 그 얘는 생략 안 된다고. 왜? 주어 다리 있기 때문에. 그 다음에 이런 문장 My hobby is it 내 취미 뭐야? 이 자리가 됐어도 My hobby is that I 뭐 exercise every day 이상하네 지금 내 취미는 뭐 하는 거다? 매일 운동하는 것이다 것이 것이라 했을 때 그 것도 몸 생략이 안 된다고 알겠다고? 진짜로? 근데 이 목적을 끌고 다니면 된다고 그렇습니까? 이런 건 왜 해? 문장 쭉 보여놓고 that 쭉 밑줄 것 같고 이 that과 쓰임이 같은 것은 다른 것은 이라고 묻든지 아니면 다음 중 생략할 수 없는 데은 다음 중 생략할 수 있는 데은 이라는 그런 시험 문제에 대한 대비야 할 수 있겠죠? 그렇죠? 것이 것이다 됐을 때는 안 돼요 뭐에 대시 잘 써 자, 그 다음에 have of는 one of 뒤에는 뭐 단수 복수 단수 명사밖에 아니 단수 동사밖에 안 됩니다. One of my friends is 이거밖에 안 되죠. 내 친구 중 한 명 is죠. 그렇죠? 근데 have of는 have of 뭐뭐 is가 될 수도 있고 have of 뭐뭐 are가 될 수도 있습니다. 네, 거기에 대해서 다 알고 있죠, 여러분들? 네. 그렇죠? 네. 어, 그래. 그래서 어떨 때 그렇다 그랬더라? 그렇죠. 알고 있네요. 그러니까 half of my friends 하면 만약에 내 친구가 10명이다. 그럼 half of my friends 하면 몇 명에 대한 얘기야? 5명에 대한 얘기죠. 근데 half of the apple은 뭔 뜻이야? half of the apple. 그렇죠. 그 사과의 뭐? 절반. 사과의 절반. 사과가 하는 게 있는데 그거의 절반은 안만 길어봤자 they겠어? it이겠어? 알겠습니다. 그래서 half of 표현에서 주의해야 될 사항은 Half of the apple. 사과 몇 개가 있는데? 한 개. 한 개가 있는데 그 사과의 절반이 썩었다라고 얘기하려 그러면 이건 they are rotten이야, it is rotten이야? 됐습니까? 하지만 여기엔 half of the apples죠. 그렇죠? 사과가 몇 개 있다는 얘기야? 여러 개, 두 개 이상만 있단 말이죠. 그렇습니까? 만약에 네 개 있는데 절반 썩었으면 몇 개가 썩은 거야? 두 개. 그러면 얘는 they are rotten이라고. 됐습니까? 그래서 이거를 뭐 수학 공식처럼 뭐 half of 단수 명사는 단수 취급한다 half of 복수 명사는 복수 취급한다 이렇게 익혀도 되겠지만 뭐하러 그럽니까?
사과 한 개의 절반이면, 사과 한 개 있는 절반이면 빛이고, 사과가 열 개 있는 절반이면 다섯 개니까 데이가 되는 거죠. 당연한 거죠. 외울 게 아닙니다. 이런 건. 됐습니다. 이와 비슷한 건 the rest of 뭐뭐란 표현이 있죠. the rest of 뭐뭐. 알고 있죠? rest가 무슨 뜻이 있습니까? 그거 말고요. 절반? 나머지란 뜻이죠. 나머지, 남은 것들. 그러니까 친구, 내가 책을 다섯 권 빌렸는데 친구가 두 권 빌려갔어. 그러면 뭐, 남은 책들, the rest of the books 하겠죠. the rest of the books. 다섯 권 빌렸는데 두 권 친구가 갔으면 세 권 얘기하는 거니까 이거는 the rest of는, the rest of the books는 데이 친구 하는 거고, 그 다음에 the rest of my life. 뭔 뜻이야? the rest of my life. 내 남은 일생을 얘기하는 거죠. 그럼 당연히 이신 거죠, 그건. 됐습니까? 이런 것들, 수에 있어서 주의해야 될 것들이라고 한꺼번에 정리하기도 하는데요. 정리하기 전에 미리 한번 봤습니다. 오케이. 그 다음에, about. 절대로 뭐뭐에 대하여, 여기에 이 about이 있고, 여기도 about이 있는데, 비교할 만하네요. 여기에 about은 나의 조국에 대하여라는, 뭐뭐에 대하여라는 뜻이고, 여기에 about half of는 대략 절반이니까, 둘 중에 around로 바꿀 수 있는 건 예죠. 됐습니다. around half of, 대략 절반. 오케이. 그래서 이 문장을 통해 알게 된 건, 남아프리카가 골드의 가장 큰 생산 국가다. 여기 또 수능표도 하나 보입니다. It is produced. 됐습니다. 오케이. 그래서 half of the world gold. 자, 이 is를 가지고 문제를 낼 수 있단 말이죠. 그렇죠. 골드 살 수 있어 없죠. 그렇죠. 그러니까 이거는 여기서 지금까지 안 만들어봤자 it is produced. 살 수 없는 경우입니다. 됐습니다. 양의 절반이 생산 개수의 절반이야. 생산 양의 절반이야. 생산 양의 절반인 거죠. 그 단수치로 가는 거고 여기에 is가 온 거 주의하라 하세요. 주의하라고 말씀드렸습니다. 생산된다 여기에서. 오케이. 그 다음 부분 아까도 했지. If you'd like to know more about my country, visit the website. 먼저 이거부터 해서 쉬운 거. You'd like는 뭐의 줄임말이고 You would like의 줄임말이고 뭐하고 같은 뜻이다? 그렇죠. want하고 같은 뜻이죠. 다 알죠. 그러니까 like하고 would like는 다르다라고 얘기했고 다들 알고 계시죠? 오케이. my country는 당연히 South Africa고요. 그 다음에 GOV는 뭐의 줄임말인가요? 글로벌의 줄임말이다. 글로벌은 스펠링이 GLOBAL인데요. Government. 그렇죠. 그리고 Government고요. 그렇습니까? Government가 뭔데? Government가 뭔데? 행정부죠, 행정부. 그렇습니까? 그래서 남아프리카 행정부에서 만든 그러니까 행정부는 우리나라 행정부 대빵은 누구야? 지금 청와대 씨가 있네. 무가라 그랬어. 무엇이라 그랬고 문재인이 행정부의 대빵이죠. 그러니까 사법부의 대빵은 뭐예요? 이거예요. 이름 말고 이름은 잘 안 나올 거 모를 거고 판사가 대빵이다. 대법관이 샘플이다. 대법관이 대법관. 어? 그 다음에 우리 입법부죠. 입법부의 대빵은 누군가요? 입법부가 법을 만드는 사람들이 입법부지. 누가 봐도 국회의원들이 많아 모여서 만든다. 국회의원 대빵은 누구야? 국회의사장은 와시고요. 후가 아니고 국회의장이겠지. 의장 네. 네, 그 다음에 자, 이 문장 돌아가서 If you like to know more about my country, 이거 뭐로 바꾸고 싶어? 안 바꾸고 싶어? 나도 안 바꾸고 싶어. 만약 뭐뭐 한다면 뭐뭐 해라잖아. 만약 뭐뭐 한다면 뭐뭐 해라. 그러면 이거 뭐로 바꾸실 수 있어? 뭐? 에? 뭐뭐 해라. 그러면 뭐 할 것이다. 이거잖아. 그럼 뭐 해라? 뭐 해라? 명령문이 돼야 될 텐데 아마. 그렇죠. Visit the website at 뭐뭐 and you will know more about my country. 이거잖아. 그러니까 방문하세요. And you will know. 그러면 알게 될 겁니다.
됐습니까? 자, 매치에 다이는 얘기했고요. letter 한번 적어보고 매치에 다이는 알죠 뭐. 어려졌으니까. letter에 다이는 뭐, 다이는 뭐 했나요? letter. 편지도 있고 글자, 문자. 됐습니까? 오케이. 그 다음에 pronounce가 뭔지? 발음하다 잘 알고 있네요. pronounce가. 몰랐다면 알아주세요. 됐습니까? 시험 전 점검 사항이래요. 됐습니까? pronounce, 발음하다. 그럼 pronunciation은 뭔가? pronunciation 발음 안 해요, 그쵸? 그 다음에 social class는 뭐예요? 사회수업. 사회수업이다! 그럼 social study는 실질이래? social class 제발 이제 얘를 수업이라 뜻으로만 사회능력 ability, social ability다 사회모임 어? 사회모임, social group이다 수업 사회계층이죠 사회적 계층 너랑 나랑 클래스가 달라 급이 다르단 말이죠 소셜 클래스 사회적 계급 그 다음에 얘는 어떻게 읽으면 되는지 아 보이죠 이거 어떻게 읽으면 돼? 오디션 그렇죠? 오디션이 뭔지 알죠? 그 다음에 캐릭터의 뜻 배틀 등장인물 등장인물 성격 어? 특성 특성? 특성? 오케이. 그다음 뭐 문자 글자 문자 글자란 뜻인데 뭐하고 같다고? letter랑 같다고 Chinese letter, Chinese character 중국 글자죠 한자죠 capital 했고 location이 뭔 뜻이야? 위치죠 그럼 locate는 뭐야? 위치하다 위치 시키다 시키다 누가 뭐를 시키 타동사야? 누가 그러면 위치하다는 잘했어. 위치 시키다가 로케이트잖아. 위치 되어 있다는 be located 하면 되겠죠. 성태하면 되니까. 그러니까 구미 is located between 뭐 대전 and 대구 하면 되겠죠. 그렇습니까? 이렇게 붙는 거고요. 그다음 product 파생어 알죠? 생산하나 produce 생산되다 be produced 그렇습니까? 그 다음에 생산 활동 생산 프로덕션 프로덕션 그러니까 프로덕트도 명사고 프로덕션도 명사네 생산 결과물이란 뜻이고 프로덕션은 프로덕트를 만들기 위한 과정을 프로덕션이라고 그러고요 그 다음에 생산적인 프로덕션 프로덕티브 프로덕티브 생산적인 프로덕티브 그 다음에 be used to는 네 가지 주의사항 다 얘기했죠? 그렇죠? 뭐 어떤 얘기 들었어? 이 유전이 저뭐 어떤 거 들었어? 기억 남는 거 뭐지? 다른 거 아까도 놀랐다 뭐 아니 다 알고 있었어 다 알고 있었던 거 얘기해봐 깜짝 놀랐다 이랬으면 깜짝 놀란 것만 얘기해보라 는 거야 아예 다 알고 있으면 다 얘기하고 깜짝 놀랐으면 깜짝 놀란 거 아니 이거 공방찬 거 어, 뭐 때문에 깜짝 놀랐냐? 응, 뭐, 거울 보고 깜짝 놀라면 빼고. 나도 몰라, 나도 몰라. 이 유니스트가, 어, 뭔, 뭐는? 아, 멋멋에 익숙해진다. 와, 꼭지. 그럼 그거 써가지고 아무 문장이 나 하면 안 들어봐. 아, 설령 be used, 설령 is used to be space. 아, 좋네. 뭔가? 성형, 최근에 성형, 성형했나봐요. 어, 또. 오늘 다 알고 있었어. 깜짝 놀랐어, 뭐. 다 알고 있었어. 다 얘기해봐, 우리. 다 알지, 쟤? 쟤 처음 알겠죠. 나? 다 알고 있죠? 다 알고 있지? 그치? 아마도. 그렇죠. 그 다음에 뭐 반갑죠 gradually, little by little, slowly 다 하는 거고요 그 다음에 다른 뭐 있습니까? A as well, A as well as B, not only A but also B Why do you say that? What makes you say that? 그 다음에 이것도 어디서 봤죠 이거? 이거 어떻게 읽죠 이거? Though 그 다음에 throughout Through Thought 구분할 줄 알아야죠? 네 그 다음에 therefore가 뭐였다? therefore 그러므로, 그러니까 그래서 원인과 결과를 잇는 얘는 접속사는 아니고 접속 부사라 그랬죠.
접속사면 주어 동사를 그냥 원점이나 물음표 안 하고 쭉 계속 쓸 수 있는 게 접속사고, 얘는 뭐 문장 나오고 끝난 다음에 원점이나 물음표 온 다음에 therefore 하고 새로 문장을 시작한다, 이 차이인데. 예. 역할은 so 하고 비슷하다고요. 그 다음에 어떨 때 s 뭐 add on in 아니 여기서 add on in 나오면 뭔 얘기 알지? 알죠? 9시에 9, 그 다음에 뭐 독립기념일 날 on freedom day, 아 그다음 뭐부터 in 은 아니죠. 그쵸? March 이런 거죠. on April, 그러니까 month 이름부터 몇 월 달에부터 in 쓰죠. in April. 그다음 without doing 뭐야? without doing 뭐뭐 하지 않고서 뭐뭐 함으로써 by doing. 그 다음에 every each 단수치로 간다. Korean 뭐 Netherlands, Dutch 아일랜드는 뭐 아이시. 오케이. 그 다음에 뭐 it was interesting, I was interested. 뭐 다 했습니다. 맞습니다. 이렇게 이거가 모두 닭살이 났군요. 아, 9시 좀 마친다 했잖아. 계속 가? 힘들어 죽겠어? 죽을 것 같아? 죽지 마. 너 가서 보면. 너 언제 이거 부대 타고? 아. 너 때릴까 저거? 역사해야 되는데. 아, 빨리 가야 되는데. 그치? 빨리 가고 보면. 그치? 나도. 빨리 가고 싶어 죽겠어. 오케이. 아 그러면 남은 시간은 그 지난번 시험 쳤는 거 그 풀이다. 네. 그게 화를 났겠어? 네. 오케이. 뭐예요? 어? 네. 시험 쳤던 거 받았는 거 꺼내봐. 그러면. 네. 이거 그거 봐요. 한꺼번에 할래. 네. 아, 지금 많이 아 아니야. 나 참 이거 받아봐야지. 번번에 줬어야 돼. 이거 뭐 일단 PDF로 봐서 뭘 틀는지 알지? 네. 되게 틀렸네. 어휴. 가오잡네. 어휴. 맨날 학교에서 씹다 가면. 저 가위바위보 해. 가위바위보 해. 오케이. 아니, 다 한꺼번에 해. 꼴찌 뽑아. 꼴찌 가위바위보 가위바위보 꼴찌 뽑는 거야. 가위바위보 시험 집 가는 거야. 가위바위보 뭔가 까고 가위바위보 맞나 와요. 아 수고 안된다. 어? 잘하다. 저. 야 뭐야. 어 10개 치고 봐야 돼? 어 내 눈 치네. 헤이 그래서 오겠습니다 2차. 오 진짜 어렵다. 네, 일단 빈칸 채우기입니다. 빈칸 채우기 문제 난이도는 어느 정도라고 보십니까? 빈칸 채우기 난이도는 어느 정도라고 보십니까? 본문 기본 따지기라고 한 3개? 3개? 한 별 1개? 별 1개? 예. 3명 나왔지 않나요? 줬는데? 줬어. 아니 그냥 2폰에 있어요. 무슨 니들 세 명은 묻고 애들 준비 내가 전부
그 밑에 순서대로 여기 밑에 보면 숫자가 써 있어. 9라고 9, 10, 11, 12 이렇게 나갈 거야. 알겠습니까? 9, 10, 11, 12 이렇게 써 있는 대로 풀이할 거야. 막 헤매지 말고 딱 단돌이 안 좋은 말이 준비 해주세요. 높다고 좋거든요. 지금 누군가가 지금 많이 틀리고 있습니다. 그렇습니다. 누군가가 많이 틀렸어요. 근데 그동안 공부를 했으니까 이제는 별로 안 틀리겠죠. 점점 있는 거 좀 줄이세요. 네? 난 누군가라고 그랬지. 네가 누군가냐? 나보다 많이 틀립니다. 이 폰에 있는데 못 찾겠습니다. 폰 두 개 그럼 시험 시험지 없는 사람 걸로 까자. 어쩔 수 없다. 누구야? 영인이. 영인 없어? 뭐 까면 되잖아. 못 까지 거. 안 돼? 나 그냥 하겠습니다. 2개? 나 3개. 첫 번째 문제는 수거입니다. 따라잡다, 캐첩, 캐첩, 웻이죠. 캐첩, 캐첩, 웻. 그 다음에 치우다, put away. 알고 있냐 물어보는 거죠. 그렇습니까? 이 정도 문제 틀리면 안 되겠죠. 그렇습니까? 본문에 있는 그대로인데. 그렇습니까? 오케이. 그 다음에, 주어진 문장. 자. 이런 문제를 푸는 것은, 자, 일단 읽어야 되겠죠. The test is so messy that she decided to tell the first. 원인과 결과가 좀 봐. 그 테스트가 어때서 메시해서, 그래서 그녀가 뭐 하기로 한다? 먼저 치우기로 한다라 그랬잖아. 그쵸? 됐습니까? 그러면 그 다음에 이 글 뒤엔 뭐가 나와야 돼? 그래서 치우는 어떤 구체적인 것들이 쭉 묘사되어 있어야 되겠죠. 그쵸? 그러니까 당연히 보면, 뒤겠네. 그쵸. 어떻게 되냐. 그럼 그 앞도 봐야겠습니다. 그러면 더러워서 치우기로 한다라는 말 앞에 이런 문장도 있는데 그게 어울리는지 봐야겠죠. Hora decided to do the science homework first. 이거 과학 수제부터 먼저 하기로 한다. 왜? 좋아하는 과목이기 때문에. 그러고 나서 이 문장이 딱 보이죠. 둘러본다. 둘러봤더니 어째서 so messy as that she decided to carry it first. 야, 이거 뭐 한다. 뭐부터 치우죠. 책부터 치우죠. Put a bag, 그죠? Put a bag on to. 그러니까 뭐를 되돌려서 꽂아놓다. Put a bag on to the. Put away pencils and papers. 다이빙하다. 이제 일할 것 같은 기분이다. 오케이. 그래서 이거 후부정사의 기태야. 무슨 정도 꾸며야 She feels ready to work. 명사적. 명사적이죠, 그쵸? 그러니까 이거 it으로 바꿔 쓴단 말이죠, 그쵸? She feels ready it. 그쵸? 오케이. 그래서 명인아 이거 문제였고 부사죠. 어찌 어떤 일할 준비된 됐습니까? 그다음에서 hard to believe 그때 또 믿기 힘든 됐습니까? 일할 준비된 믿기에 힘든 됐습니까? 이거 그 옆에 문제 또 뭐 빈칸 채워놓기입니다. 그러면 보라 텍사 꺼냅니다. Her notebook and looks at the list of homework. 리스트는 뭐죠? 그래서 homework는 homework인데 어떤 내일까지 해야 하니까 뭐예요? That is 또는 which is due. 대신 여기다 그러면 이런 시험 문제 풀 때 깨끗한 사람들 난 무슨 의미가 안 돼요. 그렇습니까? 여기 대신이나 위치를 써봐야 되겠죠. 그렇죠? 그렇습니까? 너무 많이 잘 알아서 아실 수도 있고 그렇지. 그렇습니까? 그 다음 여기는 so that 부분이니까 여기는 위치 또는 대시였는데 공통으로 대시다 그런거죠.
링크인가? 뭐 본문 링크아니고요. 그 다음에 이제 그분 이제 라면 끓여 먹으러 가는 부분이죠. Sandwich goes to kitchen. Why? 자, 중요한 부분 나오죠. 뭐 하기 위하여? 살펴보기 위하여. 뭘 살펴보기요? 있는지 없는지라 온 것. 그렇습니다. 먹을 것이. 그래서 이거 평소문에 사용된 any가 아니죠, 이거. 됐습니까? 평소문에 사용된 any가 아닌 이유가 뭡니까, 이거? 이거 왜 평소문에 사용된 any가 아닙니까? 이거 평소문에 사용된 any 아니죠, 그쵸? 여기 not 있잖아, 그치? 여기 she부터 it까지 not 있지, 그치? 어디 not 있지? 없지. 그러면 이거 묻는 거지. 어, 묻는 대로 끝났지? 아니야? 그럼 평소문에 사용된 any네, 그치? 어. 그렇죠. 그래서 평소문에 사용된 게 아니고 이거 뭐에 사용된 거다? 의문문에 사용된 N이죠. 여기 물음표가 없더라도 이건 의문문에 사용된 거기 때문에 얘는 어떤 뭐뭐라도야 그냥 어떤 것이야? 어떤 것이 될 수밖에 없죠. 그러니까 간접의문이라고 얘기했죠. If whether 바꿔 쓸 수 있는 거. 그래서 뭐 여기다 밑줄 꺼놨다는 얘기는 뻔한 거 묻겠죠, 이거. 그렇죠? 투부정사의 무슨 정법? 형용사적 문법이죠. 먹을 어떤 거. 그러니까 자 이런 거 볼 때 밑에 문제부터 먼저 보라고 했어요. 그러니까 뭐 보니까 A, B, C, D 중 어색한 거 보라고 그랬고, 그렇죠? 그 다음에 더 없네? 하나밖에 없어? 4번, 아 여기 넣었구나. 4번 Which one? 어느 거 하나를 Can you not answer? 대답할 수가 없니? From the past week부터 대답할 수 없는 거. 이거 어딨니? 이거 어딨니? 맨날 하라고 그러거든. 오케이. 그러면 일단 이거부터 쓰임이 어색한가? 쓰임이 어색한 거 뭐라고 했으니까 맞나 틀렸냐? 먹을 어떤 거 틀린 거 하나도 없고요. They find ramen, she feels happy. 라면빵이라고 하는 거. After eating ramen. 자, 이것도 중요하다 그러면 됐죠? 첫 번째, 얘를 모르... 왜 그러냐? 얘를 물어볼 수도 있고 물어볼 수도 있다고 그랬어요, 이거. 이건 동명사도 되고 현재 분사도 된다고 했습니다. 왜? after가 뭐이기도 하고 뭐이기도 하기 때문에 이기도 하고 접속사이기도 하고 만약에 얘를 전치사로 본다면 얘는 뭐가 되는 거고 그렇죠 동명사가 되는 거고 그렇습니다. 그 다음에 얘를 접속사로 본다면 니 앞에 뭐가 생길 땐 거야 after 보라 ate the 라면이죠. 아 시제가 현재구나. 그렇죠 after 보라 eat 라면을 뭐 만들어 놓은 거다 이거 분사 분문 만들어 놓은 거다 라고 얘기했죠. 그러니까 자, 이 문장에서 이거 가지고 동명사니 현재 분사니를 물어보는 문제는 잘못된 문장이야. 어, 그건 학자들끼리 싸움시키는 문제야, 그건. 다만 얘의 형태를 물어볼 수도 있겠지. 그니까, 그래서 먹은 후에, 이건 ing 형태는 맞고요. 야, 책상으로 갑니다. 숙제하려고. 이거 뭐 하다? 꼼꼼히 있다. 의외로 알죠? steps of your science. 하는 거죠. 그래서, 이런 런스는 배우다 아주 깨닫게 되다라는 뜻이었죠. 깨닫게 됩니다. 누가 그가 필요하 그녀가 필요하다. 뭐 니드는 당연히 누구처럼 니드는 누구처럼 원트처럼 수도 오면 되겠죠. 맞는 거죠, 되는 거죠. 인포메이션을 인터넷에서 그래서 켭니다. 몇 분 뒤에 전화를 받죠. 계속 컨퍼런스 지원한테 물어봅니다. 그렇죠? 오케이. 그렇죠. 이쁘고. 뭐라고 물어봤을 거니까 Can you watch a movie with me? 라고 물어봤을 거니까 됐습니다. 입술을 와야 될 거예요. 됐습니다. 그래서 간접은 얘랑 똑같이 입술 얘랑 똑같은 입술가 들어가는데 얘는 공포한 거야. 그래서 거절할 수가 없어서 고로하기도 하고 그 다음에 되돌아가서 잠이 간다. 자 그럼 이거 어딨니? 이거 어딨니? 그러면 How did Bora feel when she found ramen? 기분 어떤 기분이 들었냔 말이죠? 나는 방금 했을 때 어딨나요? 그렇죠. She 어딨냐면 she feels happy라고 있죠. 그렇죠. 그러니까 이렇게 꼭 푸는 거야 기태야. 알겠습니까? 그 다음에 Why did Bora turn on the computer? 왜 켰습니까? 왜 켰습니까? She finds 그 그렇죠. She needs because 여기가 너무 되겠네. Because she needs to find some information on the internet. 그렇습니까? 요즘은 폰으로 할 수 있겠지만 이때는 아니었단 말이고 Who is Jiho? 라는 대답에 질문에 대한 대답 Her friend is Jiho. 친구란 사실 보이죠. 그
나는 why did you call? 왜 전화했니? Because he asks Bora if she can watch a movie with him. 전화 보러 가시죠. 영화 보러 가자고 데이트 신청하려고. 그다음에 when did Bora finish? 언제 끝냈냐고 묻고 있죠. 그렇죠? 실제 언제 끝났습니까? 없죠. 아직도 못 끝냈죠. 그러니까 헤이. 그다음에 여러분들 표정은 언제 끝내나 이런 표정이네요. 그렇죠? 그만하면 됐다. Enough is enough. That's enough. 오케이. 그래서 이 문제가 나올 것 같았어요. 그쵸? 직접 대화로 바꾸는 거죠. 지금 뭐 무슨 거는 무슨 의미로 바꾸란 말이야. 간접을 주문해 주는 무슨 뭐 바꾸는지 직접을 바꾸라는 게 딱 나와있는 거죠. 게다가 상대 여기에는 3인칭이 아니고 몇 인칭이 되는 거예요? 1인칭과 2인칭으로 바뀌는 거죠. Hi bro, hi Jiwo, what's up? 뭔 일이야? What are you going to do this step? 뭐 할 계획? 직접 묻네요. Can you watch a movie with me at? 이거 이거 다 써야 되는 거 알죠? 그쵸? 이거 안 써도 되는 사람이 있거든요. 그쵸? 12시 30분에 이거 안 써도. 그쵸? 이거? 예. 게다가 또 더 많이 하는 실수 중에 하나. Can you watch a movie with? 힘이나 헐 엉뚱한 거 쓰기도 하고 나랑 같이 볼 수 있겠는 거. I have ticket. Good. Can you make it at noon? Let's see. 자, can you make it at noon? Can you make it at noon의 뜻은 뭐지? Can you make it at noon? 넌 그렇죠. 낮 12시에 만날 나올 수 있겠니? 약속 지킬 수 있겠니죠? 그럼 여기다가 너비나 I wonder를 넣고 싶어. 그럼 어떻게 하면 되지? I wonder. 정확하게 얘기해봐. 얼버 부르고 있어. 안 들려. I wonder you can make it at noon. 하면 되겠어? 그치. 되겠지, 그치? 그럼 어떻게 하는 거야? 이거 합쳐. 난 궁금하다란 말하고 네가 저거까지 시간 약속 지킬 수 있겠니를 합치면 I wonder if you can make it at noon 해야 된다고 지금까지 배웠잖아. 의문사 있어 없어? 없잖아. 없는데 직접 물었지. 직접 묻는 거 간접 묻는 걸로 바꾸려면 뭐 하라고 if나 whether 써야 된다고 말을 딸 떠오르겠다. 그래 안 그래? 오케이, okay, see you then at the theater. 그래서 모레 가서 see you at noon. 빨리 끝내주고 싶죠. 빨리 끝낼 수가 없습니다. 확인하면 확인할 때마다 빠고 뻥뻥 나 있는데. 오케이, okay, 그럼 다음 시간에 계속 풀이하도록 하겠습니다. 오케이, okay, 그래서 이쪽 나가보겠습니다. 예. 애들 굶어 죽을까봐 빨리빨리 끝내줘야죠. 대부분 잘 먹고 네? 갑니다. 오늘 했는 거 잘들 복습들 하세요. 나중에 또 미뤄서 하지 말고요. 이건 내일 그거는 못할 것 같아. 뭐를?